와, 너 차 안에서도 집에서도 쓸 수 있는 완벽한 냉장고 찾고 있어? 여행 중에도 음식 신선하게 유지하고 싶잖아. 그 RP쿨T 시리즈라는 게 있는데 이게 진짜 좋아. 그냥 차에서만 쓰는 게 아니라 집에서도 쓸 수 있는 어댑터가 들어있어서 언제 어디서든 신선한 식재료 보관 가능해. 차량용 냉장고가 이제 집에서도 문제 없다는 거지. 많은 사람들이 이동 중에도 신선하게 보관할 수 있어서 완전 만족한다고 하더라. 특히 차랑 지복할 때 너무 편리하대. 진짜 RP쿨T 시리즈로 언제 어디서나 신선함 경험해봐.